설중사우 설중사우는 설 가운데 중 넉 사벗 우는 속의 네벗이라는 뜻으로 겨울에도 즐길 수 있는 네가지 꽃 곧 옹매, 다매, 남매, 수선을 이르는 말 설 빗자루 모양에서 하늘에서 내리는 눈을 의미함 중 깃발의 가운데 태양이 걸려있는 모양에서 가운데 의미생성 사사방으로 나누어지는 모양의 부호를 표시해 음수 홀수인 넷의 의미를 나타냄 우 두 개의 손이 서로 맞잡고 있는 모양에서 가까운 친구 사이 의미 옹매, 매끈한 살결 본인 앞 몰래이는 욕정 만겹의 젖가슴은 양깁이 무색하지 청설로 펄펄 날릴 때 꼭 껴안고 싶어라 푸짐한 만첩 옹매는 흰색으로는 당할 꽃이 없다 남매, 샛노란 젖꼭지에 털 비친 겨드랑이 상사곡 지으려고 무화경 먹 가는 중 액취를 슬쩍 피우니 한 걸음만 떨어져 참외, 폭신한 명주여 위 얼비친 파소운 적 혀 대고 살살하던 붉은 맘 황금 꽃술 내 품에 속 들어오는 앙증맞은 동기야 참외 혹은 담에는 애기동백을 가리킨다 수선, 사량 기스쳐 가려 하늘땐 하얀 속옷 날씬한 몸매에다 호박 옥놀이게 찬 사뿐히 물결을 틱꽃 받아 걷는 선녀여 인생, 인생은 정말 현자들 말처럼 어두운 꿈은 아니랍니다 때로 아침에 조금 내린 비가 화창한 날을 예고하거든요 어떤 때는 어두운 구름이 끼지만 다 금방 지나간답니다 소나기가 와서 장미가 핀다면 소나기 내리는 걸 왜 슬퍼하죠? 재빠르게 그리고 즐겁게 인생의 밝은 시간은 가버리죠 고마운 마음으로 명랑하게 달아나는 그 시간을 즐기세요 가끔 죽음이 끼어들어 제일 좋은 일을 데려간다 한들 어때요? 슬픔이 승리하여 희망을 짓누르는 것 같으면 또 어때요? 그래도 희망은 쓰러져도 꺾이지 않고 다시 탄력있게 일어서거든요 그 금빛 날개는 여전히 활기차 힘있게 우리를 잘 버텨주죠 씩씩하게 그리고 두려움 없이 시련의 나를 견뎌내줘요 영광스럽게 그리고 늠름하게 용기는 절망을 이겨낼 수 있을 거예요 샬롯 브론테 영국 시인 1816-1855 출처 인생에 관한 외국시 모험 작성자 영원석으로 경고를 포함하고 있습니다 감사합니다.